Hello guys, welcome to my YouTube channel Anita Adivasi blogs में राउर मन के फिर से स्वागतम जनात हो। तो राउर मन भले हसागे। तो आज के मन नतून ब्लॉग्स में राउर मन के स्वागतम जनात हो। चला, आज के वीडियो शुरू करें। কলা ফুল হয় দেখবা তো, উ কলা ফুলটা মই আজ গিরাবো। ওই যে দেখা, দেখলা মরে যে কলা ফুল তোরে হয়ে গেলা একটু জবড়া সবড়া গিয়ে। তাই আজ মই কলা ফুল ছড়াত হয় যে কলা ফুলটা ছড়াই কি नहीं আছে ভালসে। तो गाइस, देखा था, मोर कला फूल सिझा हो गए। कला फूल के आज मैं তিয়ান बनाबो, पकौड़ी बनाई के बनाबो। तो कला फूल सिझाई के एखान छान के राखे गई। देख, छान मैं खाली आदा ঝালুক। तो गाइस, देखा था, मोर সানাল হয়ে গেলা। তার পিছু মই অলপটা হালদি লাগাই দেবো সানে গাছতে। তার পিছে যে হিয়া বেসন আহে, তো বেসনটা অলপ হিয়া দে দেখ লাগি। देखा था, সানে লাগি। তো রান্না দেখলা, কলাটা সানা হয়ে গেলে কাঠা গরম হয়ে যায়। তো এই পকোড়ির এটা বানাই के पकौड़ी नियर बनाए के लगी। तो छोटो छोटो इनको करके हम देखा था, इनको देख लगी। तो गाइस, गरम दिन आई गए, एग्रो रोग लगाते पूरा गरमाई जाए। देखा और मोर केन होते। तो गाइस, देखा था, तार उल्टा देख लगी एकदम। तो गाइस, देखा था, पकौड़ी हो जाए। देखा था, फाइनली मोर बड़ा बना हो गए। तार पीछे प्याज। गाइस, देखा था, प्याज देख लगी অলপ। फाइनली हो गया। प्याज পড়ে যাতে নাই দিছি। তো হয়ে গেল। তাৰপিছত মই আলুটা আলু লগা হয়ে গেল। আলু লাগাল পিছে মই বিলাতি কাটি থোৱা দেখা था, এটা লগাই দেবো। তো গাছ দেখা, তাৰপিছত মই হালদি আৰু ঝালুক আর আদা পিসো এটাকে দিয়ে দেবো। মশলা পানিটা পুরো ভজা করি। সে যে কলা ফুল সিজাই যে কলা ফুল সিজাল পানিটাকে দেখবে, কারণ হিয়াই ক্যালসিয়াম আর প্রোটিন আহে। তো এটাকে ফেকবা নাই, আয়রন আহে আরো। तो देखा था, यहाँ देख लगी पकौड़ी गिला देखा बना सब यहाँ दिले অলপটা সিজে হয়ে যায়। तो देखा था, मोर তিয়ান पूरा हो गया। তার পিছে মই ধনিয়া পাতাই দিয়ে দেবো यहाँ। तो गाइस, देखा था, यहाँ কলা ফুল তিয়ান হয়ে গেলে তো মই यहाँ আজেল के রাখবো। ফাইনালি মোর কলা ফুল তিয়ান হয়ে গেলা। তো আর মানে বানাই খাবা, তুমি এটা লিখে রাখ। অলপ কালা কালা দেখা থাকে, लेकिन स्वाद बहुत टेस्टी হয়। তো আর মনে বানাবা মোর রেসিপি। তো মোর ভিডিওটা যদি আজকে ভাল লাগে হলে like, comment, subscribe আর শেয়ার করে দেবা। আর রার মনো রাইনকে একবার দেখবা, কিরকো স্বাদ লাগেল না নাই লাগেল, মই কিরকো বানা होता। তো এটা বলি আজকে মোর ভিডিও সমাপ্ত করা। বাই বাই।